무게가 10.9kg네요. 상자 무게까지 해서. 오랜만에 또 공구를 하나 장만했습니다. 탁상 그라인더를 하나 샀어요. 이 탁상 그라인더는 이거는 거의 뭐 저처럼 기계 쪽 일하시는 분들은 거의 필수로 하나씩은 다 있다고 보시면 돼요. 이걸로 주로 하는 게 뭐냐면 저 같은 경우도 물론 뭐 칼 가시는 분들도 많을 거고, 저는 주로 이제 드릴 요 길이 쓰다 보면 드릴 길이 앞에가 많이 뭉개지고 그런 무뎌지고 그런 걸 이제 갈기 위해서, 그래서 이제 이거를 주로 많이 쓰거든요. 그래서 저도 일단 현장에서 쓰려고 얘를 하나 샀어요. 이래저래 가격을 비교하면서 이래저래 더 좋은 거 디월트 이런 거 사고 싶었는데 너무 비싸더라고요. 거의 한 30만 원 근처까지 줘야 살 수 있대요. 근데 이거는 제가 최저가 검색해서 73,920원 주고 구매했어요. 한도, 탁상 그라인더, 강한 주철 스탠드, 뭐 대충 이렇답니다. HG150, 이 150 이게 이제 요 연마 휠이 150 파이라는 거거든요. 6인치 되겠네요. 6인치. 여기 사양 적혀 있죠? HG150 6인치, 연마석 150mm, 뭐 모터는 3분의 1마력, 250W 정도 되겠네요. 뭐 휠 사이즈 이렇고, 뭐 사양은 대충 맞네. 250W 적혀 있네요. 250W. RPM은 3450 이렇답니다. 한번 열어볼게요. 제일 먼저 요 설명서 들어있어요. 요 사용 설명서 주의사항, 뭐 220V 사용하고 30분간 작업 후에는 잠시 동안 사용을 중지하는 시스템으로 되어 있습니다. S2 시스템, 자동으로 뭐 열을 식히는 뭐 그런 기능인가 봐요. 150파이니까 이거는 한 100mm 정도까지 이하로 다르면 반드시 갈아줘야 합니다. 안전사항이 적혀 있어요. 위에 먼지 같은 거 이제 눈에 들어가지 말라고 숫돌 위에 설치하는 요 보호대인가 봐요. 아크릴로 되어 있어요. 아이고 먹어보라. 묵직하네요. 일단 구성품은 요 본품 하나랑, 그리고 여기 뭐 이것저것 있어요. 이거는 먼지 커버겠죠. 앞에 눈 보호해라고 이래 있고, 이거는 요 뭐 이렇게 거는 거치대, 뭐 하여튼 볼트 너트 뭐 이렇게 들어 있어요. 바닥에 고정하려면 요 구멍이 두 개 있어요. 대략 한 10mm 정도 되겠네요. 요 구멍이 두 개 나 있어서 요 바닥에 고정하면 돼요. 그리고 바닥에는 이렇게 고무발이 이렇게 장착되어 있어요. 옆 카바는 이렇게 되어 있고, 이렇게 나사 하나 둘 세 개 이렇게 고정되어 있어요. 여기는 거친 돌, 여기는 부드러운 돌이 설치되어 있거든요. 거친 돌이 A36N 적혀 있네요. 36방인 것 같다. 부드러운 돌은 A60 적혀 있네요. 이 손으로 만져봐도 차이가 나요. 여긴 거칠고 여긴 좀 부드럽고. 대충 설치를 하면, 이거는 뭐 사용자 편에 따라 방향은 이렇게 조절하면 되겠어요. 이걸 이렇게 위로 이렇게 하면 각도가 이렇게 뭐 많이 위로 올라갈 거고, 뭐 이렇게 밑으로 이렇게 방향하면 이렇게 밑으로 내려올 거고. 약간 위로 해볼까요? 덮게 요걸로 이렇게 덮고 6mm짜리 와셔랑 볼트 이용해서 옆에 이렇게 해서 옆에 여기 6mm 나사산 나 있는데 그냥 고정하면 돼요. 사실 저는 이걸 안 쓸 거거든요. 그래서 그냥 보여드리려고 그냥 대충 조립하는 모습만 보여드릴게요. 여기 뒤에 보시면 요 쪼는 게 있어요. 꽂아서 쪼으면 돼요. 요게 두 개 들어있는데, 이거는 불꽃 방지 커버래요. 여기 이렇게 해가지고 뭐 불꽃이 위로 이렇게 튀는 거를 뭐 이렇게 좀 막아주는 역할을 하나 봐요. 그리고 이거는 날 이렇게 수평 잡아주는 역할 해주는 거예요. 근데 저는 얘를 안 쓸 거거든요. 그냥 설치하는 모습만 보여드릴게요. 8mm짜리 평화샤랑 볼트 4개 들었어요. 이러면 설치는 다 됐어요. 설치도 아주 간편하죠. 여기 보시면 렌즈가 하나는 이렇게 그냥 투명이고, 하나는 이렇게 확대되게 돼 있어요. 그래서 저는 이 부드러운 돌 쪽에 확대하는 거 달았거든요. 보통 거친 거에 이제 거칠게 막 갈고 좀 정밀한 작업을 할 때는 이렇게 자세히 보면 좋겠죠. 일단 이렇게 해놨어요. 설치하고 난 요 사이즈가 제일 넓은 쪽으로 이렇게 보면은
거의 한 390 정도 되고, 이야, 설치 높이 여기까지 제일 높은 데 하면 한 260 되네요. 높이는. 폭은 대략 제일 높은 걸로 아마 240. 크기가 많이 크고 좀 묵직해요. 일단 요 전원을 한번 넣어 볼게요. 생각보다 진동은 그렇게 뭐 크게 있진 않아요. 뭐 진동이 없진 않은데 있는데, 지금 낮 시간대는 요 베란다에서 사용해도 뭐 별로 크게 지장이 없을 정도 진동 소음이에요. 이렇게 책상 만져보면은 진동은 이렇게 들들들 하는 진동은 있거든요. 흔들린다, 흔들린다, 흔들린다. 한 7, 요 정도 데시벨 나오네요. 목소리, 오히려 제 목소리보다 이게 더 작게 느껴지네요. 대화가 가능한 정도의 요래 소음이네요. 저는 이게 소음이 혹시나 좀 너무 진동이 심해가지고 소음이 크진 않을까 걱정했는데, 이게 지속도가 붙으니까 소음이 거의 뭐 크게 이렇게 시끄럽다고 느껴질 정도의 소음은 전혀 아니에요. 가정에서 사용해도 뭐 낮 시간대 요럴 때 사용하면은 뭐 크게 무리 없이 사용할 수 있을 정도예요. 좀 전에 요 데시벨 측정하는 거 보셨지만 일상 대화하는 그 정도 수준의 뭐 소음이니까 혹시나 사실 분들 소음을 참고하셔가지고 사용하시면 될 것 같아요. 저는 여기 날 받침대 이거는 설치하고 쓰는 게 맞는데, 안전상 이런 거 설치하고 쓰는 게 맞는데, 솔직히 현장에서는 이런 거 다 그냥 안 하고 그냥 몸통 요 하나만 쓰거든요. 보통 보면은 저도 솔직히 그래 쓰고 있어요. 근데 써보면은 수평 잡는 역할 할 때는 요 밑에 받침대 이거를 사용하시면 편리하실 거예요. 근데 저처럼 여기 드릴 길이 같은 거 많이 갈고 하면은 이렇게 있으면 솔직히 방해되거든요. 그래서 저는 얘는 빼고 위에 요 보호렌즈 이거는 설치해서 쓸 생각이에요. 이게 막상 해보면은 먼지가 진짜 위로 많이 날려서 보호구 안 쓰고 하면은 가루가 좀 많이 날리거든요. 이게 보면은 어두운 데서는 잘 모르는데 진짜 이렇게 밝은 데서 보면은 먼지가 많이 날려요, 분진이. 그래서 혹시나 쓰실 때 항상 요런 건 눈 보호구를 착용하시든 요거를 설치하시든 그렇게 해서 사용하시면 안전하게 사용하실 수 있어요. 저는 개인적으로 요거 DIY용으로 사용하실 분들한테 요걸 추천드려요. 소음도 그렇고 가격도 그렇게 나쁘지 않네요. 물론 더 좋은 거 뭐 디월티 이런 거 저도 써보고 싶은데 그런 거는 진동이 어떨란가 뭐 저도 잘 모르겠네요. 근데 개인적으로 아주 가격 대비 아주 만족할 정도의 수준인 것 같아요. 탁상 그라인더 구입을 망설이시는 분들은 이거 참고하셔가지고 좋은 제품 골라보세요. 저는 이거 아주 가성비 좋네요. 만족합니다. 현장에서 써도 뭐 손색이 없는 것 같아요.